इलाके में कोई विकास नहीं हुआ, इसलिए गांव की महिलाएं बिना वोट डाले भूख हड़ताल पर बैठ गई। जब तक मतदान जारी रहेगा तब तक वे भूख हड़ताल जारी रखेंगी। बूथों पर मतदान कर्मी मौजूद है, केंद्रीय बल मौजूद है, राज्य पुलिस मौजूद है, लेकिन इलाके में कोई भी वोट नहीं देगा। गांव की महिलाएं इलाके में विकास की मांग को लेकर बूथ के सामने तख्तियां लेकर भूख हड़ताल पर बैठ गई। हबीबपुर ब्लॉक के मंगलापुर ग्राम पंचायत के बूथ के 122 नंबर बूथ के 1381 मतदाताओं ने आज वोट नहीं डाले। हबीबपुर के सेक्टर पदाधिकारी भी मौके पर आए हैं। इलाके के लोगों की मांग है कि अगर सड़क और पुल का विकास नहीं हुआ तो वो वोट नहीं देंगे, इसलिए वे आज बूथ के सामने भूख हड़ताल पर है। আমাদের এখানে কোনো উন্নয়ন হয়নি, তাই জন্য আমরা সকাল 5টা থেকে সন্ধ্যা 7টা পর্যন্ত আমরা অন্বেষণ করছি। আপনাদের এই এলাকার নাম কি? এই এলাকার নাম জগন্নাথপুর, রাধাকান্তপুর, রামকৃষ্ণপুর, এই 3টা গ্রাম মিলে 1350 আমাদের ভোটার। আচ্ছা, কোনো উন্নয়ন হয়নি? না, কোনো উন্নয়ন হয়নি, তাই আমরা করেছি যে ভূখ হড়তাল। বুথে কোথায় বসেছেন আপনারা? আমরা স্কুলের সামনে, বুথের সামনে। চলবে অনশন? হ্যাঁ, অনশন আমাদের যতক্ষণ আছে 7টা পর্যন্ত আমাদের অনশন। সবাইকে বলেছেন? কিন্তু কাজ? হ্যাঁ, সবাইকে আমরা বলেছি। আমরা 5টা থেকে বসেছি, রাস্তা স্যাংশন হয়েছে। দাঁড়ান, তারপর কাজ হয়নি? না, কোনো কাজ হয়নি আমাদের, তাই অনশন করছেন? হ্যাঁ, আমাদের অনশন চলছে। আপনার নাম? আমার নাম ঝর্ণা বিশ্বাস। ब्यूरो रिपोर्ट, PBTV न्यूज। नियमित अपडेट एवं दुनिया भर की ताज़ा खबरों के लिए हमारे फेसबुक पेज को फॉलो एवं यूट्यूब चैनल को सब्सक्राइब करें। रानीनगर थाना क्षेत्र के मालीबाड़ी एक इलाके के अमीराबाद नीचूपाड़ा इलाके में एक तृणमूल कार्यकर्ता के घर के पीछे बम फेंकने का आरोप वाम कांग्रेस गठबंधन पर लगा है। जानकारी के अनुसार पियरुल इस्लाम के घर के पीछे बम फेंका गया। मालूम हो कि उन्हें कल से ही धमकी दी जा रही थी। गठबंधन कार्यकर्ताओं को वोट देने जाने से रोका जा रहा था। फिर आज जब वह वोट देने गए तो उनके घर के पीछे बम फेंका गया। बम विस्फोट में कोई हताहत तो नहीं हुआ। घटना के बाद स्थानीय लोग घबरा गए। घटना के बाद केंद्रीय बल और पुलिस इलाके में पहुंची। घटना में पुलिस ने एक व्यक्ति को गिरफ्तार कर लिया है। हालांकि गठबंधन ने हमले से पूरी तरह इनकार किया है। কি হয়েছিল এখন? এখানে এমন কিছু ঝামেলা ঝঞ্ঝট কিছু হয়নি, হঠাৎ দেখছি বমটা শব্দ হইলো, বমের শব্দ হইলো, অন্য কিছু। কখন হয়েছিল সেটা? এই 8 ঘন্টা আগে। তারপর কি হলো? তারপর কিছু হয়নি, তারপর তো পুলিশ আসলো। কাউকে একজনকে ধরলো দেখলাম। কাকে? আবুকে? তাহলে আমি দেখিনি ওইটা। এখানে কোনো ঝামেলা হচ্ছিল? না, কোনো ঝামেলা হয়নি। এটা এই জায়গাটার নাম কি? এটা মরিচা নিচুপাড়া। আপনার নাম? আমার নাম আক্কাস আলী, শেখ আক্কাস আলী। এই গ্রামের সমস্ত হ্যান্ডেলিং করছে জোটের হয়ে। কোথায় কি আছে, কোথায় কি আছে উনি সব জানেন। উনি এখানে ওই জোটের লোকেদেরকে উনি বলে এখানে বম ফাটিয়ে গেলেন কিছুক্ষণ আগে। ওই হয়েছে গ্রামের জোটের মাস্টার মাইন্ড। এই বমে কি কাউরে খাম জখম কিছু? এখানে বোমারি এখনো কাউরে খাম জখম হয়নি। আমরা তো সবাই ভোট দিতে গিয়েছিলাম, কেউ তো ছিল না বাড়িতে, শুধু আমার মেয়ে ছিল বাড়িতে। এখানে অনেকটা আতঙ্কিত আছি। আমরা টিএমসি করছি, ওরা টিএমসি আমাদেরকে করতে দেবে না। পুলিশ এসেছিল? পুলিশ এসেছিল, পুলিশ এসে তদন্ত করে নিয়ে গেল। যে লোকটা পুলিশের সঙ্গে ঘোরাঘুরি করছিল ওকে পুলিশ অ্যারেস্ট করেছে, কি করেছে তা বলতে পারবো না, কিন্তু গাড়িতে নিয়ে গেল। ওর নাম আবুল হোসেন। আপনার নাম? আমার নাম পিয়ারুল ইসলাম। আমরা স্বামী স্ত্রী ভোট দিতে গেছি, আর জোটারা আমাদেরকে নিষেধ করেছে যে ভোট দিতে যাও না, কারণ আমরা হচ্ছে এবার জোট পাস করবে, টিএমসি পাস করবে না। তারপরে আমাদেরকে ভোট দেখাতে এসেছিল, আমরা দেখেছি, এই দেখিনি, সেই কারণে ভোট দিতে চলে গেছি। ওই কারণে আমার মেয়ে একা আছে, আমরা শাশুড়ি, আমার মা, আমরা স্বামী স্ত্রী সবাই আমরা ভোট দিতে গেছি। বাড়িতে গরু ছাগল বাঁধা আছে কানটায়, আমার মেয়ে বাড়িতে আছে, আর ওরা হচ্ছে পিছন থেকে এসে আমার কানটায় যে বম ফেলে চলে গেছে দেশে জোর লাগানোর জন্য। কখন বমটা ফেললো? আমি হচ্ছে টাইম তো বলতে পারছি না, আমি হচ্ছে ভোট দিতে গেছি, আমি ভোটের গোড়াতে আছি, আমি ওখান থেকে শুনে তাড়াতাড়ি আসছি। দেখেছেন কখন? আমার মেয়ে দেখেছে পালাতে, ওই ওপর দিয়ে এসে মাঠ দিয়ে ফেলে দিয়ে চলে গেছে। কেন বম ফেললো? কেন ফেললো তো কি করে বলবো, জোটেরাই বলতে পারবে কি কারণে ফেললো। হ্যাঁ, আমাদেরকে এখন তো দেশে থাকা লাগবে নাকি? তাহলে কি টিএমসি করার জন্য কি বম ফেলা? হ্যাঁ, টিএমসি করার জন্যই বম ফেলাইছে ওই জোটেরা। ঠিক আছে, আপনার নাম? আমার নাম হীরা বিবি। ब्यूरो रिपोर्ट, PBTV न्यूज। पश्चिम बंगाल की मुर्शिदाबाद लोकसभा सीट से सीपीएम उम्मीदवार मोहम्मद सलीम और टीएमसी कार्यकर्ताओं के बीच एक मतदान केंद्र में जुबानी झड़प देखने को मिली है। मतदान केंद्र के आसपास रहने वाले गांव के लोगों और टीएमसी कार्यकर्ताओं ने मोहम्मद सलीम के खिलाफ मोहम्मद सलीम गो बैक के नारे लगाए।
अपने खिलाफ नारे लगते देख सीपीएम उम्मीदवार ने मतदान केंद्र में तैनात सुरक्षा बलों को इसकी शिकायत की। हालांकि शिकायत करने के बावजूद उन्हें कोई खास कामयाबी नहीं मिली। अपने खिलाफ नारे लगते और सुरक्षा बल से कोई खास मदद न मिलने पर पत्रकारों से बात करते हुए सीपीएम उम्मीदवार ने पश्चिम बंगाल सरकार और पुलिस प्रशासन पर आरोप लगाया और कहा कि लोगों को डराया और धमकाया जाता है। पुलिस अधिकारी खुद ऐसा करते हैं। मतदान के दिन भी मतदाताओं को रोका जा रहा है और धमकाया जा रहा है। मोहम्मद सलीम को बैक नारों पर पूछे गए सवाल पर सीपीएम उम्मीदवार ने कहा कि यह टीएमसी के गुंडे हैं जो मतदान केंद्र के बाहर नारे लगा रहे हैं। यहाँ केंद्र के अंदर ऐसा कुछ भी नहीं हो रहा। কেন আপনারা গো ব্যাক জানাচ্ছেন কেন? গো ব্যাক বলছেন কেন? আমরা মমতা ব্যানার্জি লোক গো ব্যাক স্লোগান দিচ্ছেন কেন? মোহাম্মদ সেলিমের সিপিএমের রাজনীতি করে ভালো নাই, আর মার্ডার করে আর খুন সন্ত্রাসী চালায় সব নেতৃত্বে। আপনার নাম কি? আপনার নাম কি? কিসের মার খাবে? কিসের মার খাবে? কিসের মার খাবে? কিসের? খবরদার। ब्यूरो रिपोर्ट पीबीटीवी न्यूज। नियमित अपडेट एवं दुनिया भर की ताज़ा खबरों के लिए हमारे फेसबुक पेज को फॉलो एवं यूट्यूब चैनल को सब्सक्राइब करें। दुर्गापुर के कालीगंज इलाका स्थित निर्माणाधीन मंजिला में मालवाहक लिफ्ट से गिरने के कारण ठेका श्रमिक की दर्दनाक मौत हो गई। खबर पाकर पुलिस घटना स्थल पर पहुंची एवं शव को कब्जे में लेकर पोस्टमार्टम के लिए विधाननगर महकमा अस्पताल भेज दिया। मृतक श्रमिक की पहचान सोम सोरेन के रूप में की गई है, जो कि आउस ग्राम के लोहारकोंडा इलाके का रहने वाला है। मंगलवार घटना को लेकर परिजनों ने मुआवजे और नियुक्ति की मांग को लेकर प्रमोटर कार्यालय का घेराव किया। परिजनों ने बताया कि सोमवार की शाम को सोम सोरेन ने निर्माणाधीन बहुमंजिला के इमारत के 9वीं मंजिल पर अस्थायी मालवाहक लिफ्ट में चढ़कर काम कर रहा था। इसी दौरान लिफ्ट का डोरी टूट जाने के कारण वह 9 मंजिला से नीचे गिरने से उसकी मृत्यु हो गई। पड़ोस में रहने वाली सुतबा बोस ने आरोप लगाया कि मजदूर काम तो कर रहे हैं, लेकिन उन्हें कोई सुरक्षा नहीं मिल रही है। सोमवार शाम 9वीं मंजिल से मालवाहक लिफ्ट टूट जाने के कारण श्रमिक की मौत हुई। वे मौत को अपनी आंखों के सामने देखकर घबरा गए थे। इसके अलावा अक्सर इमारत में काम चलने के दौरान बालू और पत्थर का कण उनके घरों में घुस जाते हैं। प्रमोटर को बार बार सूचित करने के बावजूद कोई कार्रवाई नहीं की जा रही है। पुलिस को मृतकों के परिजनों को उचित मुआवजा एवं आश्रित के परिवार के सदस्यों को नौकरी देनी होगी। इस बारे में पुलिस ने बताया कि श्रमिक की मौत की सूचना मिली है। प्रमोटर को थाने में बुलाया गया है। ওই লিফট চালাচ্ছিল, আমি পাশে দাঁড়িয়েছিলাম। ওই লিফটটা নামাচ্ছিল নিয়ে আমি বললাম নামাজ না আমার কথা শুনলো না। নামাতে গিয়ে পড়ে। কটার সময় ঘটনাটা ঘটে? 5টা। কি নাম তার? মিঠুন। মিঠুন কি? ওইটা তো টাইটের ভুল, আমি জানি না। উপর থেকে পড়ে গেল? কোনো সেফটি কিছু দেয়নি? তারপরে এখন আতঙ্কিত তো আছি, যেহেতু ফ্ল্যাটে মানুষ বাসিন্দা, আমরা বাস করছি এখানে, আমাদের বাচ্চারা আছে, সবাই আছে। কারো চোখের সামনে এরকম ঘটনা তো সবাই ভয় পাবে না। জিনিসটা কথাটা হচ্ছে একটা প্রাণ তো চলে গেছে না, সেটা তো এখন আর কিছু করতে পারবো না। যে কাজগুলো হচ্ছে সেটা ভালো করে প্রোটেক্ট করে নিয়ে একটা বেল্টের ব্যবস্থা হচ্ছে, একদম সেফটি, আমরা ওটাই চাইছি। কারণ কালকে যেটা ঘটনাটা হয়েছে এটা আবার হতে পারে, আমরা ওই দৃশ্যটা দেখতে চাইছি না।
যে পড়েছে সে মারা গেছে, তাকে আর কি বলবো বলুন। চোখের সামনে মৃত্যু তো দেখা যায় না, সেটা সত্যিই দুর্বিষহ ব্যাপার। এই ঘটনাটা যেন আর না হয় আমাদের, সেটাই একদম। কারণ বিল্ডিংটা এখনো কমপ্লিট করতে 1 বছরের ওপর টাইম লাগবে, তো এই ঘটনা তো আবার ঘটতে পারে। আর যেহেতু আমরা এই ফ্ল্যাটে থাকি, ফ্ল্যাটের পাশেই সব কিছু হচ্ছে, তো এই ভোগান্তিটা তো আমাদের বেশি ভোগ করতে হচ্ছে। সেফটির দিক দিয়ে কিচ্ছু নেই, এটা বলতে একদম। কি দেখলেন, কি ঘটনা ঘটেছে? ফার্স্টে আওয়াজ হয়েছে, আওয়াজ হয়ে বেরিয়ে তখন দেখছি আমার পুরো ব্যালকনিটা ভেঙে গেছে, মেশিন পুরো ভেঙে ঝুলছে। এইবার মিস্ত্রিগুলো যখন চেঁচামেচি করলো তখন জানতে পারলাম যে নিচে মানুষ পড়ে গেছে। তখন আমরা সবাই মিলে নিচে নামলাম। আমরা কাছে গিয়েও দেখতে পাইনি, আমরা দূর থেকে দেখেছি যে উনি পড়েছিলেন। তারপর ওনার মিস্ত্রিরা এসে তখন ধরাধরি করে পুলিশ এলো, পুলিশ এসে তখন নিয়ে গেল। আচ্ছা, তো ঘটনাটা কি আপনাদের পাশের ফ্ল্যাটে? হ্যাঁ, পাশে নির্মাণ ফ্ল্যাটে হচ্ছিল, তাই তো? পাশের ফ্ল্যাটটা এটা রেডি হচ্ছে। হ্যাঁ, পাশের ফ্ল্যাট থেকে হয়েছে। এবার তো যে ওই ছেলেটা যে পড়লো, ওটা কি আপনাদের এইদিকে পড়েছে না? হ্যাঁ, আমাদের এইদিকেই পড়েছে। আচ্ছা আচ্ছা, আপনার নাম? আমার নাম রুমা ঘোষ। গতকাল, এবার বিষয়টা তো আমরা জানি না, আমরা বাড়িতে ছিলাম। যথেষ্ট আমাদের কানে যে খবরটা যায় যে 4টা নাগাদ উনি কি ছাদের থেকে পড়ে গেছেন, আমরা এটা শুনেছি। কে পড়ে গেছে? এই সমসরেন। হ্যাঁ, ওনার বাড়ি হচ্ছে রোয়ারকন্দা। ওনার বাড়ি রোয়ারকন্দা। এবার আমরা যথেষ্ট এসে দেখি, মোটামুটি 6টা নাগাদ আমরা আসি, তখন পুলিশ প্রশাসনে লাশটা নিয়ে চলে যায়। এবার এসে দেখি যেভাবে ওনারা বলেছিলেন কি আপনি নিজেই পড়ে গেছে, এসে দেখি যে না, লিফট দোষে, লিফটটা কারণে ও পড়ে গেছে, ওটা ঝাটকা পেয়ে। এবার ওর যদি বা ওটা পড়তো, যদি সাইডে নেট বা কিছু দেওয়া থাকতো, আশা করা যায় মানুষটা বেঁচে যেত। এবার কোথাও একটা সেফটির কোনো ব্যবস্থা থাকলে হয়তো আমার মনে বলা যে হয়তো বেঁচে যেত। এবার এইটা এখন তোমরা চাইছোটা কি? আমরা চাই, এবার বাড়িতে আছে ওনার বউ গর্ভবতী, এবার ওনার সঠিক ব্যবস্থা হোক, যেটা আমরা দাবি করেছি সেই দাবিটা যেন মানুক। আর সেই দাবি আমাদের মহিলা, এবার ম্যাক্সিমাম এখন উনি তো সেরকম তো শিক্ষিত নন, এবারে ফ্ল্যাটে একটু কাজ দেওয়া হোক ওনাকে, যেহেতু স্বামী মারা গেছে, ভবিষ্যতে খেতেও তো হবে। আমার চাই, আমাদের দাবি এইটাই যে একটা কাজ পাক, আর যেটা আমরা দাবি করেছি সেই দাবিটা যেন পূরণটা হোক। কি দাবিটা? আরেকটা যেটা ক্ষতিপূরণটা কত? হ্যাঁ, এখন আমাদের দাবি 8 লাখ টাকা। 8 লাখ টাকা আমাদের দাবি पूर्ण করলে আমরা। दुर्गापुर से निमाई दास की रिपोर्ट, पीवीटीवी न्यूज़। अंडा रेलखंड के सिदुली स्टेशन के पास 70 वर्षीय वृद्ध महिला निभा आचार्य की रेल ट्रैक में गिरने से मौत हो गई। घटना के संबंध में मृतक महिला के बेटे ने बताया कि मेरी मां का दिमागी हालत ठीक नहीं था, रोज घर से निकल जाती थी। मंगलवार को सुबह सुबह घर से निकल गई और सिदुली रेल लाइन पार पर चल रही थी। रेल लाइन पर चलने के दौरान गिर गई और सिर में गंभीर चोटें आई। ये देखकर स्थानीय लोगों ने मेरी मां को रेल लाइन से उठाकर ले आए और प्राथमिक उपचार के लिए लेकर गए, लेकिन गंभीर चोटें लगने के कारण उनकी मौत हो गई। কি মায়ের কি হয়েছে? যে একটু মেন্টাল পেশেন্ট ছিল, এরকম বাইরে বেরিয়ে যেত সবসময়, বুঝলেন, এখন ঠিক থাকতো না। আমরা খোঁজে করে আজ 2-3 বছর ধরে এরকম চলছে। ডাক্তার কথা দেখিয়েছিলাম, কিন্তু বয়সের জন্য হলো না, মাথায় একটু সিস্টেম মতো ছিল। কখন শুনলেন এটা? এই যে সকালবেলা, কাল রাতে তো ধরুন সকাল 7টার সময় বেরিয়েছিল। বেরোনোর পর আমরা ও তো বেরিয়ে যায়, আবার সন্ধ্যাবেলা ঘর ঢুকে যেতে আর কি। হ্যাঁ, আবার কখন যায় কখন আসে কোন ঠিক থাকে, চলে আসে। আমরা খোঁজাখুঁজি করি, তো আমরা সকাল আমাকে দিদি ফোন করলে এখান থেকে যে এই ব্যাপার আছে, তখন এবার আমরা বেরোলাম। মায়ের নাম কি আছে? নিভা আচার্য। বয়স কত হবে? বয়স কত হবে? 71। ডাক্তার দেখিয়েছেন? ডাক্তার আগে চলছিল, মেডিসিন তো খেতে না, মেন্টাল না, মেডিসিন দিলে ফেলা দিত, বুঝলেন তো। খুব ডিস্টার্ব, কোনো কিছু চেঞ্জ থাকতো না। আপনার নাম? সজল আচার্য। থাকেন কোথায়? দক্ষিণবঙ্গ, হাঁসডিয়াপাড়া। বটে দক্ষিণবঙ্গ গ্রামেরই। তো ওনার একটু মেন্টালি প্রবলেম ছিল, সকাল থেকে বাইরে বেরিয়ে যেত, ঘুরে বেড়াতো এদিক ওদিক। আমরাও দেখেছি গ্রামে ঘুরতে, আমরা যখন দেখতে পেতাম খবর দিতাম তাদের ছেলেকে যে তোমার মাকে এখানে দেখলাম, ওরা আবার রিকভারি করে নিয়ে যেত। আজ সকালে শুনলাম আমাকে ওর ছেলে ফোন করলো, দাদা এই ব্যাপার, একটু চলো আমার সাথে। এসে দেখলাম এই ঘটনা, আর কিছু না। মায়ের একটু মেন্টালি ডিফেক্ট ছিল। আপনার নাম? আমার নাম উদয় হাজরা। अंडाल से मंथन पासवान की रिपोर्ट, पीवीटीवी न्यूज़।
ईंट भट्टे की दीवार गिरने और इसके नीचे दबाने से 2 मजदूरों की मौत हो गई। ये दुखद घटना सोमवार शाम को नदिया के नकाशीपाड़ा थाने के मोटा बरागाछी में एक ईंट भट्टे पर हुई। स्थानीय और पुलिस सूत्र के मुताबिक मृत मजदूरों के नाम योगेश्वर हेम्ब्रम और तालाकुरी हेम्ब्रम है। रिश्ते में वो पति पत्नी थे। दंपति झारखंड के रहने वाले थे। स्थानीय सूत्र के अनुसार सोमवार की शाम ईंट भट्टा में काम करने के दौरान अचानक भट्टा की दीवार ढह गई। इसके बाद अन्य मजदूर और कर्मचारी उन्हें बचाने के लिए दौड़ आए। उन्हें बेथुआधरी स्टेट जनरल अस्पताल ले गए, जहां डॉक्टरों ने दोनों को मृत घोषित कर दिया। इसके बाद पोस्टमार्टम के लिए नकाशीपाड़ा पुलिस स्टेशन ले जाया गया। কাজ করতে তো হঠাৎ একটা দমকা বাতাস ওঠার পরে ওরা ভিতরে কাজ করছে। বাতাস ওঠার পরে গার্ডওয়াল একটা ইটের দেওয়াল থাকে, ওই দেওয়ালটা হঠাৎ ধসে গেল, আচমকায় ধসে গেল। কজন মারা গিয়েছে? 2 জন মারা গেছে। ওদের বাড়ি কোথায়? ঝাড়খণ্ড। নাম একজনের আমার খাতাতে আছে মহাজন, ওর নাম, আর ওর স্ত্রী। এখন কি মানে কি করবেন মনে করছেন? আমরা এসছি, দেখি এখন যেটা সলভ হবে সেটা করতে হবে আমাদের। কোন ভাটা? ম্যান ভাটা। আপনার নাম? আসবিন ম্যানেজার। আমরা এসছি যতটা হেল্প করতে পারি। ब्यूरो रिपोर्ट PVTV न्यूज़। नियमित अपडेट एवं दुनिया भर की ताज़ा खबरों के लिए हमारे फेसबुक पेज को फॉलो एवं यूट्यूब चैनल को सब्सक्राइब करें। मुर्शिदाबाद लोकसभा क्षेत्र के अंतर्गत लालबाग शहर में लालबाग सिंघी हाई स्कूल के मतदान केंद्र 107 और 108 का संचालन पूरी तरह से महिलाओं द्वारा किया जा रहा है और इन दोनों मतदान केंद्र के चुनाव आयोग द्वारा आदर्श मतदान केंद्र के रूप में विकसित किया गया है। सभी महिला मतदान कर्मियों द्वारा संचालित मतदान प्रक्रिया से मतदाता खुश है। दोनों आदर्श मतदान केंद्र में मतदाताओं की भीड़ उमड़ रही है। এই সামনে রাখো। হ্যাঁ, প্রথমে একজনা দিতে যে মেশিন খারাপ হয়ে গেছে, দিয়ে এখন বসে আছেন, বসে আছে। কি চাইছেন? ভোট হোক, তাই সেটাই চাইছি। সকাল সকাল ভোট দিতে এসে মেশিন বিভ্রাট, হয়রানি কতটা হচ্ছে? এই তো কাবালের শুরু, কখন হবে কি হবে বলতে পারছি না। আচ্ছা, এটা কত নম্বর বুথ? ওই 65। আচ্ছা, কি নাম আপনার? মোহাম্মদ গুলাম মুস্তাফা। খুব ভালো লাগছে। আচ্ছা, একজন আচ্ছা, ভোট দিলেন, ভোট দিতে কোনো অসুবিধা হয়েছে? আচ্ছা, কি নাম আপনার? কোনো কি অসুবিধা হয়েছে? না না, আমাদের এই মুর্শিদাবাদ বিধানসভা কেন্দ্র, লোকসভা কেন্দ্র খুব শান্তিপূর্ণ আমাদের বরাবরই। এখনো অবধি সেরকম পরিস্থিতির কখনো সম্মুখীন হইনি। সম্পূর্ণ মহিলা দ্বারা ভোট পরিচালিত হচ্ছে, কতটা মানে নিজে একজন মহিলা কতটা খুশি? ভালো লাগছে। আমি নিজেও একজন ভোট করেছিলাম, অ্যাবসেন্টি ভোটার্সের ভোট নিয়ে এসেছি এবং পূর্ববর্তী অ্যাসেম্বলি কনস্টিটিউশনের ভোট আমিও নিয়েছি। তো নিজেকে এই জায়গা থেকে নিজের পূর্ব স্মৃতিগুলো মনে পড়ে যাচ্ছিল। আচ্ছা, কি নাম আপনার? সংযুক্ত করতে। ब्यूरो रिपोर्ट PVTV न्यूज़। नियमित अपडेट एवं दुनिया भर की ताज़ा खबरों के लिए हमारे फेसबुक पेज को फॉलो एवं यूट्यूब चैनल को सब्सक्राइब करें। मुर्शिदाबाद लोकसभा क्षेत्र के भाजपा उम्मीदवार गौरी शंकर घोष ने पीठासीन अधिकारी पर मतदाताओं को प्रभावित करने का आरोप लगाया है।
मुर्शिदाबाद लोकसभा क्षेत्र के तहत अमीमगंज शहर रायबाद सिंह बहादुर हाई स्कूल के बूथ संख्या 10 पर पहुंचे। जब पहुंचे तो उन्होंने देखा कि स्कूल की प्रधान अध्यापिका रुबीना खातून को बूथ पर पीठासीन अधिकारी है। उसी स्कूल की प्रधान अध्यापिका अपने ही स्कूल में ड्यूटी कैसे कर रही है, इसकी चुनाव आयोग से लिखित शिकायत की गई है। स्कूल की प्रधान अध्यापिका रुबीना खातून ने अपनी गलती स्वीकार की। पूरे इलाके में इसको लेकर तनाव का माहौल है। তো জানালেন ওখানে প্রিসাইডিং অফিসার তো স্বীকার করে নিলেন, তাহলে এবার কি করবেন? দেখুন, আমরা কমিশনার রিটেন আবেদন জানালাম, এবার এতক্ষণ মৌখিক করেছি, এবার রিটেন করলাম, রাজ্যে জানালাম। রাজ্যে আমাদের পার্টি থেকে বললো ওনাকে 1 ঘন্টার মধ্যে আমরা এখান থেকে প্রিসাইডিংকে হচ্ছে নতুন প্রিসাইডিং আছে, আমরা 1 ঘন্টা অপেক্ষা করি। তো আপনি আরও অভিযোগ করছেন যে এই বুথে প্রিসাইডিং অফিসার ভোট প্রক্রিয়াকে প্রভাবিত করছে, নির্বাচনে এটা বেনজির। আমরা দেখিনি যে কোন স্কুলের প্রধান শিক্ষিকা সেই স্কুলের প্রিসাইডিং অফিসার, এটা কি করে? দেখুন, এটা এখানে তো আরও শুনলাম যে আরও অনেক স্কুলে এইরকম ঘটনা ঘটেছে। এটা কেন হলো এর তো কৈফিয়ত আরোকে দিতে হবে। আমরা আরোকে ফোন করে পড়াশোনা করেছি, সেই স্কুলে শিক্ষকতাও করে এসেছি, ঠিক আছে। কাজে এটা আমার কাছে কোনো অবাক করার বিষয় বলে মনে হয়নি, হচ্ছেও না। এবারে কে বা কারা কোন ইস্যুতে এটা কমপ্লেন করেছেন ওনাদেরকেই জানুক, কে বা কারা, বা কোনো পোলিং পার্টি নাকি কোনো পার্টি, এটা আমার পুরোপুরি অজানা। আমি এখানকার শুধু শিক্ষিকা নয়, প্রধান শিক্ষিকা। ম্যাডাম একটা প্রশ্ন, এখানকার বিজেপি ক্যান্ডিডেট করছেন যে আপনি এই স্কুলের প্রধান শিক্ষিকা হয়ে আরো একটা অভিযোগ আছে আপনার বিরুদ্ধে যে আপনি তৃণমূলের জন্য ভোট প্রভাবিত করছেন ভোটারদের তৃণমূলে ভোট দেওয়ার জন্য। এটা যারা রয়েছেন, ঠিক আছে, আপনার নাম? তিনি এখানকার টিচার, তিনি এই স্কুলে দুজন শিক্ষিকাই, দুজনের মধ্যে একজনের অন্য স্কুলের আজিমগঞ্জেরই পাশে স্কুলের, আর আরেকজন ওই স্কুলেরই হেড টিচার। সেই স্কুলের হেড টিচারকে কি করে দায়িত্ব প্রিসাইডিং হিসেবে? তাহলে তো আপনি আমাকে বলুন এখানে কি করে আমি বলবো যে এখানে ফেয়ার ভোট হচ্ছে? এটা তো আমি বলতে পারি না যেখানে ফেয়ার ভোট হচ্ছে। হেডমিস্ট্রেসের নাম কি? রুবিনা খাতুন। তিনি এই স্কুলেরই হেডমিস্ট্রেস? হ্যাঁ, ওই স্কুলেরই হেড টিচার, রানিং হেড টিচার। উনি রানিং হেড টিচার। আমি ব্যাপারটা জানতাম না। আমি যখন ওখানে গিয়ে করতে আমাকে তখন বলছে রুবিনা খাতুনই তো এখানে হেড টিচার আছে। হেড টিচারই তো এখানে আমি সঙ্গে কিন্তু বলেছি যে সেক্টর অফিসারকে এখনই কমপ্লেন করবো আমি। ওরা বাকিরা বলছে যে ছেড়ে দাও কমপ্লেন করতে হবে না। এবার ব্যাপারটা তো ঠিক না, না? একটা হেড আমার নাম মহুয়া কোনারচু। ब्यूरो रिपोर्ट पीवीटीवी न्यूज़। अंचल कांग्रेस सभापति के घर पर बमबारी की घटना सामने आई है। कांग्रेस की तरफ से बम विस्फोट के लिए तृणमूल कांग्रेस को जिम्मेदार ठहराया गया है। घटना मंगलवार सुबह मुर्शिदाबाद के हरिहरपाड़ा थाना के पाथरघाटा इलाके में हुई। कांग्रेस का आरोप है कि मतदाताओं को डराने के लिए तृणमूल समर्थित बदमाशों ने कांग्रेस के अंचल सभापति के घर पर बमबारी की। इस घटना को लेकर इलाके में व्यापक तनाव देखा जा रहा है। घटना की सूचना पाकर हरिहरपाड़ा पुलिस मौके पर पहुंची। पुलिस पूरे मामले की जांच में जुट गई है। ওটা খোঁজ করুন, ওটা ফেটে এখানে পড়ে আছে দেখেন একটু। হ্যাঁ স্যার, না না সেটা না, আমি বললাম যেটা স্যার আসুক, না না বললাম স্যার আসুক, তাই বললাম, আপনার কথা বললাম স্যার আসুক, দিয়ে তুললো তো ওগুলা। ब्यूरो रिपोर्ट पीवीटीवी न्यूज़। রানীগঞ্জ শহরের এনএসবি রোডে অবস্থিত সুসজ্জিত এবং মনোরম পরিবেশে অতিথিদের পরিষেবার জন্য তৈরি অতিথি ইন হোটেল অ্যান্ড রেস্টুরেন্ট। হোটেল অতিথি ইন পরিষেবায় থাকছে অত্যাধুনিক সুবিধাযুক্ত এসি রুম। অতিথি ইনে পকেট ফ্রেন্ডলিতে আপনি পাবেন সিঙ্গেল অ্যান্ড ডাবল বেডরুম। ফেস্টিভ্যাল সিজনে থাকছে স্পেশাল ডিসকাউন্ট। তাই উৎসবে অনুষ্ঠানের যে কোনো দিন পাশেই পাবেন হোটেল অতিথি ইন, মেট্রো প্লাজা, এনএসবি রোড, রানীগঞ্জ, মুথুট ফাইন্যান্স বিল্ডিং। যোগাযোগ করুন এই নাম্বারে 7872933666 এবং 9434133666। आसनसोल लोकसभा चुनाव के भाजपा प्रत्याशी सुरेंद्र सिंह आहलूवालिया के समर्थन में सोमवार को रानीगंज में मशहूर अभिनेता व गायक व भाजपा नेता मनोज तिवारी एवं विशिष्ट रिपोर्टर बीजेपी के मनीष कश्यप रानीगंज शिल्पांचल पहुंचे।
रानीगंज पंजाबी मोड़ से रेलवे स्टेशन तक भाजपा प्रत्याशी सुरेंद्र सिंह अहलुवालिया के समर्थन में चुनाव प्रचार किया। साथ ही मौजूद हमारे संवाददाता ने खबर की विस्तृत जानकारी ली। रानीगंज से सम्राट दास की रिपोर्ट, PVTV নিউজ। এই মুহূর্তে আপনাদেরকে আমরা নিয়ে এসে চলেছি 278 নম্বর বিধানসভা রানীগঞ্জে। এখন উপস্থিত রয়েছি রাষ্ট্রীয় রাজমার্গের ঠিক পাশে রানীগঞ্জ শ্যামখাটু মন্দিরের ঠিক প্রিমিসিসে। আপনাদেরকে জানিয়ে রাখি আগামী 13 মে আসন্ন লোকসভার যে নির্বাচন, সেই নির্বাচনকে সামনে রেখে যে ভারতীয় জনতা পার্টির যিনি প্রত্যাশী রয়েছেন সুরেন্দ্র সিং আহলুওয়ালিয়া মহাশয়, তিনি দাঁড়িয়েছেন বিজেপি প্রার্থী হয়ে। ওনার সমর্থনে আজকে রানীগঞ্জে এসে পৌঁছাচ্ছেন ভারতের রাজনীতিবিদ, গায়ক এবং ভোজপুরি চলচ্চিত্রের শীর্ষ অভিনেতাতে স্বীকৃত তিনি হচ্ছেন মনোজ তেওয়ারি মহাশয়। আর কিছুক্ষণের মধ্যে উনি এসে পৌঁছাচ্ছেন রানীগঞ্জের পাঞ্জাবি মোড় এলাকায়। ওখান থেকে ভারতীয় জনতা পার্টির কর্মী সমর্থকেরা দলীয় ঝান্ডা হাতে নিয়ে পাঞ্জাবি মোড় থেকে একটি বাইক র্যালির মাধ্যমে এসে পৌঁছাবেন এই রানীগঞ্জের শ্রী শ্যামখাটু মন্দিরে। এখানে উনি দর্শন করবেন মন্দির প্রাঙ্গণে এবং ভেতরে তিনি যাবেন, পূজা অর্চনা দেখবেন এবং মন্দির পরিসর দর্শন করবেন। আসুন আমি আমার সহযোগীকে দেখাতে বলবো সরাসরি মন্দিরের সে দৃশ্য। ভারতীয় জনতা পার্টি বিজেপি 2014 সালে ভারতের সাধারণ নির্বাচনে প্রতিদ্বন্দ্বিতা করে উনি জিত হাসিল করেছিলেন এবং 2016 সালে দিল্লি বিজেপির তিনি সভাপতি হয়েছিলেন। এখন কিছুক্ষণের মধ্যে উনি এসে পৌঁছাচ্ছেন এবং মণ্ডল 1-এর তরফ থেকে দেবজিৎ খাঁ যিনি রয়েছেন মণ্ডল 1 রানীগঞ্জের প্রেসিডেন্ট, তার নেতৃত্বে এখান থেকে একটি বাইক র্যালি আর কিছুক্ষণের মধ্যে এই শ্রী শ্যামখাটু মন্দিরের প্রাঙ্গণে এসে উপস্থিত হবে এবং এখান থেকে মন্দির দর্শনের পর উনি সরাসরি এগিয়ে যাবেন রানীগঞ্জ স্টেশন পরিসরে এবং তিনি তার আজকের মূল্যবান এই আসানসোল লোকসভাকে ঘিরে কি মূল্যবান বক্তব্য দিচ্ছেন সরাসরি আমরা তুলে ধরবো আমাদের PVTV ক্যামেরার মাধ্যমে। जय श्री राम। रंगना है बसंती, याद रहेगा ना? तो एक बार दोनों हाथ उठा के कहिएगा, फिर एक बार, फिर एक बार, एक बार फिर से मोदी सरकार। लगातार जो है वो सलाखों के पीछे भेज रही है और भारतीय जनता पार्टी में रह के जो है आप भ्रष्टाचारियों के खिलाफ और आसानी से बोल सकते हैं। तेजस्वी यादव और उनके लालू परिवार पे मैंने बोला था तो 9 महीना मुझे जेल में डाल दिया गया था। अब जल्द जो है वो लोग सलाखों के पीछे जाएंगे और अभी जो है झारखंड में एक भ्रष्टाचारी के घर से 35 करोड़ रुपया मिला है तो भारतीय जनता पार्टी सभी पीछे डालेगा। करप्शन और आतंक का खेल पश्चिम बंगाल में TMC की सरकार कर रही है। उनको तो नरेंद्र मोदी अपने लिए तो काल ही दिखेंगे। अब ये लोग चाहते हैं कि इनको माता बहनों पे अत्याचार करने की छूट मिले, इनको लूट करने की छूट मिले। तो अब ये पश्चिम बंगाल की सरकार पश्चिम बंगाल की जनता अब इनको मौका नहीं देगी। और नरेंद्र मोदी जी पिछले 10 साल से PM हैं, ना वो किसी जाति के साथ भेदभाव करते हैं ना तो किसी धर्म के साथ। उनका नारा है सबका साथ सबका विकास और भ्रष्टाचार और अपराध पे 0 टॉलरेंस। इसलिए मेरी प्रार्थना है कि जब 400 सीट जो है लगा रहे हैं और जो गारंटी मोदी गारंटी कि इस चुनाव में जनता जो लोग मोदी जी को गाली दे रहे हैं उन लोगों को पश्चिम बंगाल की जनता जवाब देगी। कमल का बटन दबाकर मोदी जी को जिताएं। रानीगंज से सम्राट दास की रिपोर्ट, PVTV নিউজ। রানীগঞ্জ শহরের NSB রোডে অবস্থিত সুসজ্জিত এবং মনোরম পরিবেশে অতিথিদের পরিষেবার জন্য তৈরি অতিথি ইন হোটেল অ্যান্ড রেস্টুরেন্ট। হোটেল অতিথি ইন পরিষেবায় থাকছে অত্যাধুনিক সুবিধাযুক্ত এসি রুম। অতিথি ইনে পকেট ফ্রেন্ডলিতে আপনি পাবেন সিঙ্গেল অ্যান্ড ডাবল বেডরুম। ফেস্টিভ্যাল সিজনে থাকছে স্পেশাল ডিসকাউন্ট। তাই উৎসবে অনুষ্ঠানের যে কোনো দিন পাশেই পাবেন হোটেল অতিথি ইন, মেট্রো প্লাজা, NSB রোড, রানীগঞ্জ, মুথুট ফাইন্যান্স বিল্ডিং। যোগাযোগ করুন এই নাম্বারে
7872933666 এবং 9434133666। आसनसोल लोकसभा चुनाव के तृणमूल कांग्रेस प्रत्याशी शत्रुघ्न सिन्हा के समर्थन में रानीगंज के 36 नंबर वार्ड शिशु बगान में शत्रुघ्न सिन्हा के पत्नी पूनम सिन्हा जी ने डोर टू डोर प्रचार अभियान चलाया। साथ ही शिशु बगान फुटबॉल मैदान से रोड शो भी किया। इस दौरान आसनसोल नगर निगम के एमएमआई से दिव्यंतु भगत, टीएमसी के पूर्व काउंसलर हिना खातून, छात्र नेता सौमित्र बनर्जी, रोहित दत्ता आदि उपस्थित थे। नहीं पड़ेगा, जरूर बिल्कुल फर्क नहीं पड़ेगा, क्योंकि सिन्हा साहब की अपनी स्टैंडिंग है और आप लोग सब लोग जानते हैं कि उन्होंने इतना अच्छा काम किया है, 2.5 साल में इतना अच्छा काम किया है। दूसरे लोग तो यहाँ पर आए ही नहीं काम करने, तो इसके लिए और जिस तरह से यहाँ के लोगों ने इनको अपनाया है, हमें कोई डर नहीं है, कोई भी आ जाए। मैडम, बहुत सारे भ्रष्टाचार लोग आपको मिलेंगे उन पार्टी में, आप गिनते जाइए कितने लोग हैं वहाँ पर। भ्रष्टाचार खत्म करने के नाम से उल्टा अपने पार्टी में और भ्रष्टाचार लोग लेके आए हैं। तो इसके लिए आप ही लोग सोचिए कि क्या पार्टी है जहाँ पर इतने सारे भ्रष्टाचार लोगों को अपने साथ मिला लिया। रानीगंज से सम्राट दास की रिपोर्ट, पीवीटीवी न्यूज़। नियमित अपडेट एवं दुनिया भर की ताज़ा खबरों के लिए हमारे फेसबुक पेज को फॉलो एवं यूट्यूब चैनल को सब्सक्राइब करें। पश्चिम बर्धमान जिला INTTUC की तरफ से टीएमसी प्रत्याशी शत्रुघ्न सिन्हा के समर्थन में कल आसनसोल के सुकांतो मैदान इलाके में एक चुनावी सभा का आयोजन किया गया। यहां आसनसोल उत्तर के विधायक और राज्य के कानून तथा श्रम मंत्री मलय घटक, INTTUC के प्रदेश अध्यक्ष ऋतुव्रत बैनर्जी, पश्चिम बर्धमान जिला INTTUC अध्यक्ष अभिजीत घटक, ममता मंत्रिमंडल के एक और मंत्री गुलाम रब्बानी पार्षद थे। जीतू सिंह के अलावा इस क्षेत्र के तमाम TMC कार्यकर्ता और समर्थक उपस्थित थे। इस मौके पर अपना वक्तव्य रखते हुए मंत्री मलय घटक ने ये बातें कही। सभापति सभी यहाँ पर मौजूद है, तो इस वार्ड में हम हमेशा आते हैं और मेरा बात आप लोग इसका आगे भी बहुत सुने होंगे। मैं खाली 2 लाइन में यही कहूँगा कि इस बार का जो चुनाव है, इस चुनाव बहुत महत्वपूर्ण चुनाव है। इस चुनाव में आपको फैसला लेना है कि हम लोग का देश का जो गणतंत्र है, जो डेमोक्रेसी है, वो रहेगा कि नहीं रहेगा। इस बार का चुनाव में आपको फैसला लेना है कि जैसा दिल्ली का सरकार चल रहा 10 साल से, हर आदमी तन हो चुका, ये सरकार रहेगा कि नहीं रहेगा। एक तरफ में ममता बनर्जी और दूसरा तरफ में नरेंद्र मोदी का अगर फर्क देखिएगा तो मैं छोटा सा एक बात कह रहा हूँ कि बंगाल में ममता बनर्जी फ्री राशन देती है, आप लोग को चावल फ्री मिलता है, और उसको पकाने के लिए नरेंद्र मोदी गैस देता है, नरेंद्र मोदी, उसका दाम 1200 रुपया है। तो यही फर्क है ममता बनर्जी और नरेंद्र मोदी से। 2010 में गैस का दाम 415 रुपया था, आज बढ़ के 1200 हो गया था। अभी चुनाव के चलते 100 रुपया घटा दिया, तो 1100 रुपया में आया। लेकिन चुनाव में शख्सियत जो है कोई बीजेपी से आया है, क्या नाम है उनका, ऐसे दार्जिलिंग में घुस पाता है, वो धक्के मार के निकाल दिया। दार्जिलिंग तो हमारा लोकसभा था, दार्जिलिंग घुस नहीं पा रहे हैं, इसलिए जो है यहाँ उनको थोप दिया है। और कोई कांग्रेस की तरफ या लेफ्ट की तरफ से आई है। देखिए, हमारा एक ही बात का कहना है, ये सरकार आज माँ बहन ज्यादा है यहाँ। एक जब बच्चे को माँ जन्म देती है तो वो इंसान बनने के लिए, जब इंसान बनते हैं, वो इंसान बनने का एक टाइम हो जाता है। उसके बाद मोदी जी उसके दिमाग में जो जहर भरता है, जो पॉइजन देता। आसनसोल से बीजू मंडल की रिपोर्ट, PBTV न्यूज़। केंदा एरिया की बहुला साइडिंग में बहुला गांव के ग्रामीणों ने गांव में पानी सप्लाई की मांग पर साइडिंग का कामकाज और एरिया का कोयला ट्रांसपोर्टिंग ठप कर आंदोलन, उग्र आंदोलन किया। इस दौरान गांव वालों के साथ CISF जवानों का भी झड़प हुआ। इस झड़प में CISF इंटेलिजेंस विभाग के एक जवान जख्मी हो गए। उसके बाद घटना की जानकारी मिलने के बाद सोनपुर बाजारी से CISF के सहायक कमांडेंट दलबल के साथ बहुला साइडिंग पहुंचे। CISF कोई कार्रवाई करती तब तक केंदा एरिया के महाप्रबंधक विनय सहगल भी बहुला साइडिंग पहुंचकर स्थिति को नियंत्रित किया।
इधर घटना के संबंध में बहुला गांव के अमित मंडल, समर मंडल, झंटू पाल, राजकुमार पाल ने ये बातें कही। বহুলা গ্রামে পটহোল হয়ে যাওয়ার জন্য আমাদের বিগত 2 বছর ধরে আমরা জলসংকটে ভুগছি। আমরা বারবার আমরা এসিএল এর ম্যানেজমেন্টকে বারবার আমরা বলেছি যে আমাদের এই প্রবলেমটা সলভ করার জন্য, কিন্তু এসিএল আমাদের কোনো কর্ণপাত করেনি। ইভেন আমরা 2টো বোরহোল করার জন্য বলেছিলাম যে বোরহোল করে দিলে আমাদের জলের সমস্যা মিটবে, একটা মোটামুটি আমাদের একটা সিদ্ধান্ত হয়েছিল, কিন্তু সেই বোরহোলও স্টিল না আজ অবধি আমাদের করেনি। উনি কথা দিয়েও কথা রাখেননি। ওই জন্য আজকে আমরা বাধ্য হয়েছি আমাদের এইখানে সিএইচপিটাকে বন্ধ করতে। আমাদের জলে এত সমস্যা যে আমাদের খাওয়ার জল নেই, আমাদের ইউজের জলের তো দূরের কথা, আমরা খাবার জল পর্যন্ত আমাদের অভাব হয়ে গেছে। বহুলা গ্রামে এরকম সমস্যা এসিএল, সেই জন্য সেইটা আমাদের জিএম এর বক্তব্য। আমরা কি কোনো গুন্ডামি করতে এসেছি? আমরা তো আমাদের নিজেদের আমাদের যে অসুবিধাটা সেটা আমরা দাবি দেওয়া পেশ করতে এসেছি। সেখানে উনি আমাদের ফোর্সফুলি আমাদের আন্দোলনটাকে बहुला गांव का जो विलेज कमेटी का लोग है वो लोग आए थे, मैनेजमेंट के साथ विचार हुआ हम लोग का। कुछ देर के लिए, कुछ घंटा के लिए रोड थोड़ा बंद था, ट्रांसपोर्टिंग बंद था। समस्या मिट गया, जीएम साहब का सहयोग मिला, गांव का लोग भी सहयोग किए, एक साथ बैठ के हम लोग समस्या मिटा लिए। और समस्या आएगा, समस्या जाएगा। हमारा और जीएम के बीच में जो हम लोग का व्यवहार है, काम करने का जो तरीका है, वो तरीका हम लोग का रहेगा। हम लोग का क्या बात? कुछ बात नहीं है। पानी के लिए बहुला गांव का लोग 2 साल से परेशान है। आप लोग प्रेस वाले हैं, जाइए बहुला गांव से थोड़ा पूछिएगा। बहुला गांव के लोग इस टाइम में कुआं में 1 बाल्टी पानी नहीं मिलता है। अगर उन लोग को स्टेट से पानी ना मिले तो ईसीएल के पानी उन लोग को बिल्कुल नहीं मिलता है। आज के दिन में अवस्था ऐसा है कि बहुला गाँव के लोग पानी के बिना। अंडाल से मंथन पासवान की रिपोर्ट, PBTV न्यूज़।